নমস্কার। নমস্কার বাবু। আমি তোরে এখানে তোমার প্রশ্ন আনতে বলি। বিষয় আমরা প্রায় আজকে লেরিক আহান করতে দিলাম। এখানে প্রায় আমার বিষ্ণুপ্রিয়া মণিপুরী ঠারর যে বিখ্যাত ওজা আছিল ভবকুমার সিংহ, তারে প্রসাদ বাবু সিনহা, বহু রচনা করা লেরিক। আর লেরিক এহান কতিয়া আনন্দ অনুভব করো? মি অনুভব করে নুয়ারুরি যে আর কি আমি কতিয়া যে আনন্দ। মি ভাষায় প্রকাশ করে না। যেমন পিতৃ সম্পত্তি আনন্দ পেয়ে করে আর কি। আমি আশা করি ওজা গিরকে আজিকার এ লেরিক এহান পেয়া খুবই হারৌ অইল। হ্যাঁ। বেতর নিজর গ্রুপর নাং, গাঙর নাং, আমি নিজর পেপারও মাতি। আর মোর গাঙ এহানর নাংতে হাতারি গাঙ। সিংলুপ হানতে হাতারি গাঙ, সিংলুপ। বিশালগড়। বিশালগড় মহকুমা। মহকুমা। তাহেনলয়া। তাহেনলয়া। সিপাহীজলা ডিস্ট্রিক্ট। এতটুকু। নমস্কার, ওজা গিরক প্রেমানন্দ বাবু। আজি যে প্রসাদ গিরকর রচনা করা যে লেরিক এহান, রোজর খল্লিক লেরিক এহান যে তুলতে, ইয়া তি কিহান মনে করতা? হানতে আমি মোরতা এ বজর খল্লিক, মে হিকার ক্ষেত্রেও এ যে বজর খল্লিক পানার পরিস্থিতি, তার আকৌ সহসা আমি এতিয়া আমি এই আটটা তেজা গছতল এহান ঠিকঠাক আছে, আমারতা আকৌ সুবিধা হয়। যেমন আমি সম্পদ আহান, এই লাগান আমার আবির্ভাব। নমস্কার। মি আজি ত্রিপুরা রাজ্যর সিপাহীজলা জেলার তাহেনলয়ার রাঙ্গাপানিয়া গ্রামর দুগো মালঠেপর মা, আগো মালঠেপর মা হাসরি গাঙ, আরাক আহান পাইলাবাঙ্গা। মি প্রথমে হাসারি গাঙর সিংলুপর মাননীয় ইশালপা ওজা গিরক নরোত্তম সিনহারাং গোকুলানন্দ গীতিস্বামী কৃষ্টি কলা কেন্দ্রর পক্ষেত্ত যে আমার বিষ্ণুপ্রিয়া মণিপুরী ইমার লেখা, ইমার ঠারর লেখা, স্বর্গীয় শ্রী গীতরত্ন ব্রজকুমার সিংহ, প্রসা ওজা, ঔ প্রসা ওজা গিরকর রোজর খল্লিক লেরিক এহান আমার ইমার ঠারর কুঞ্চি পালমান বুলিয়া। ইমার ঠারলো আমার বিষ্ণুপ্রিয়া মণিপুরীর হাবি এলা যত রকমর নাচ গান আছে, তা কৈলাঙ্কর আছে, তা অনুসরণ করিয়া আমার ইমার ঠার আমার সমৃদ্ধ করানির বুলিয়া আমি আজি এ অনুষ্ঠানে আমার ওজা নরোত্তম সিনহার আতে মি এহান অর্পণ করলু। রাঙ্গাপানি। রাঙ্গাপানি, হাসারি গাঙ। আজিকার এ অনুষ্ঠানে আমার এপি পুলদেশী রাধা মাধব মন্দিরে আমার বিষ্ণুপ্রিয়া মণিপুরী ইমার ঠারর পাশাপাশি আমার শ্রদ্ধেয় ইমায়েঙ্গল ভুজঙ্গিরি গিথানি হাবির মুঙে মি আরাক লেরিক আহান, রোজর খল্লিক লেরিক আহান পাইলাবাঙ্গা গাঙর সিংলুপর সালপাগ প্রেমানন্দ সিংহ গিরকরাং মি।